시끄러운 코골이 효과적으로 멈춰준다는 이 음식은 최근 호주 플린더스 대학교 의과대학 연구진은 채식 위주의 식단이 코골이와 수면 무호흡증을 예방할 수 있다는 연구를 공개했습니다. 코골이로 고생하고 있으신 분들에게는 희소식일 텐데요. 연구 내용을 자세히 살펴보면 연구진이 미국 성인 14,210명을 대상으로 실시한 설문조사를 분석한 결과 식물성 식단을 유지하는 사람은 그렇지 않은 사람보다 코골이와 수면 무호흡증에 걸릴 위험이 19%가량 낮았습니다. 반대로 식단에 설탕, 음료, 짠 음식, 정제 곡물 등이 포함된 식단을 먹는 사람은 이러한 음식을 적게 먹는 사람보다 수면 무호흡증에 걸릴 가능성이 약 22% 높은 것으로 나타났습니다. 연구진은 채소, 과일, 통곡물, 견과류, 콩류 등이 주를 이룬 질 높은 식물성 식단이 염증과 비만을 줄이고 코골이와 수면 무호흡증을 완화할 수 있다고 밝혔습니다.